10이 들어가? 네, 10에 살짝 걸려? 여기가 좀 문제다. 입구 하나, 그리고 지나면 여기 하나 있고, 안에 또 있어. 또 있어, 그치? 4개야. 하나, 둘, 셋, 4개야. 이게 지금 아니야, 이게. 이게 되게 애매한데. 지금 9는 들어갈 것 같은데. 이거 9는 들어갈 것 같은데, 와. 난이도가 어렵군요. 항상 마지막이라고 생각하면 난이도가 어려운 거지. 원래 그래야지. 그래야 일한 맛이 나죠. 재미없어요. 지금 배관이 안 들어가서 부분이 했는데 이렇게 나왔습니다. 이렇게 나왔고요. 지금 한 번 또 있어갖고 또 부분이 해보겠습니다. 스윙 부분이 했습니다. 부분이 했는데 보시면 최초는 요거 입고 딱 꺾임이 했는데 꺾임이 이렇게 몇 개씩 나왔습니다. 이렇게 그냥 심하게 지금 다행히 그래도 다 되고 네, 자 완료가 됐습니다. 멈춰. 사수리 부분이 줄여서 지금 배관 문제 있는 거 이거는 복원이 안 됩니다. 이거는 이런 거는 그렇기 때문에 어쩔 수 없이 부분이 줄여서 지금 수리 완료됐습니다.